เป็นผู้ดูแลในส่วนของบริวารกฐินเนาะ ผู้ที่อยากได้อิหยังก็บูชาเอา 10 บาท 20 บาท 100 บาทเนาะ ต่อยอดบุญกฐินเฮา ในส่วนของผ้ากฐิน ผ้ายันต์กฐิน ว่าใครสิมาบูชาก็แผ่นละ 20 บาทเนาะ แผ่นละ 20 บาท ผู้ใดสิเอา แผ่นใหญ่ 200 บาทเด้อ ผู้ใดสิไปเป็นสิริมงคลอยู่บ้าน ค้าขายร่ำรวย เงินทองไหลมาเทมา เพิ่นว่านี่ สำหรับผ้าธงกฐินเนาะ เอาไปติดเฮือนก็ดี เอาไปติดหน้ารถก็ดี โชคดีมีชัย ทั้งขาไปขากลับ โชคดีมีทรัพย์ ทั้งขากลับขาไปเนาะ สำหรับผู้ที่จะเอาเด้อ แผ่นละ 20 บาทเนาะ มีอยู่บ่ถึง 100 แผ่นนี่ ผู้ใดได้เอาก่อนก็เอาก่อนเนาะ เบิดก่อนก็แล้วไปเนาะ เพราะนั้นก็มาแจ้งความประสงค์ได้ นี่ที่มันห้อยไว้อยู่เป็นรอบรั้วขอบเขตของบริวารกฐิน ผู้ใดเอาไปแล้วก็สิมีความโชคดีเนาะ โชคลาภร่ำรวยมั่งมีศรีสุข แผ่นละ 20 บาทเด้อ ต่อยอดกฐินนำกัน ในส่วนของผลหมากรากไม้ ใผสิเอากะต่อยอดนำกัน ผู้ละ 10 บาท 20 บาทเนาะ เอาซื่อๆ เนาะ เอาซื่อๆ ย้านเป็นบาปกรรม เพิ่นว่าผู้ลางคน ให้บูชาเอาตามกำลังเนาะ ตามกำลังศรัทธาเนาะ ในส่วนของบริวารกฐิน กล้วยอ้อยซอยหวี บักหุ่งบักหอย กระตงกระตาเนาะ ไผอยากได้บูชาเอาตามสมควร อยากได้กล้วยหวีหนึ่ง อยากได้กล้วยเกี้ยหนึ่งก็บูชาเอาเด้อ คันบ่บูชาย้านบ่เป็นบุญนะ เฮาก็ตามน้ำมนต์ก็ผู้ใดอยากได้ก็มารับเด้อ เพราะว่าบ่ทันได้เอาพรมน้ำมนต์เนาะ ไม่ออกเมือหมดล่ะ ไปรับเอาอยู่เด้อ นำเจ้าอาวาสเด้อ ย่างเข้าไปเพิ่น น้ำมนต์เด้อ ผลหมากรากไม้เพิ่นละ ครูบาอาจารย์ฉันเพลเนี่ยรับเนาะ ก็ขออนุโมทนาทั้งน้องๆ นักเรียน รด. นักวิชาทหารของโรงเรียนหัวตะพานวิทยาคม มาซอยงานในมื้อนี้นะ จากโรงเรียนหัวตะพานวิทยาคมเนาะ ขออนุโมทนาทั้งครูบุคลากร ทั้งท่าน ผอ. โรงเรียนหัวตะพาน เพิ่นให้นักเรียนมาซอยเวียกซอยงานในมื้อนี้ ขออนุโมทนาเป็นอย่างยิ่ง เป็นบุญเป็นกุศลเนาะ ให้ได้บุญได้กุศลหลายๆ เพื่อจิตอาสา เพราะว่าช่วงนี้เป็นช่วงปิดเทอม เพิ่นก็มีจิตอาสามาซอยงานวัด ถือว่าเป็นสิ่งที่ควรยกย่องเนาะ สำหรับลูกๆ นักศึกษาวิชาทหารของโรงเรียนหัวตะพานวิทยาคมเนาะ อนุโมทนาเป็นอย่างยิ่ง ได้มาร่วมบุญร่วมกุศลนำกันในมื้อนี้ นิมนต์ครูบาอาจารย์ฉันภัตตาหารเพลเด้อก็หน่อยเด้อ แม่ชีเฮาก็ฉันเพลนำกัน ส่วนแม่ออกเฮาก็นั่งโต๊ะเด้อข้างนอก นั่งโต๊ะได้เลย พอออกทางโรงครัวเฮาก็เบิ่งซอยกันต้อนรับพี่น้องเพิ่นมากินมาทานเนาะ ในส่วนของข้าวปลาอาหาร ทางลูก รด. เฮาก็นั่งโต๊ะข้างนอกได้เลย แม่ออก หลังจากที่ อันของที่ระลึกมียาครับ ผู้ใดสิเอายาฟ้าทะลายโจรครับ ยาน้ำมัน หยิบเอาได้เลย ฟ้าทะลายโจรกับน้ำมันตับปลา เอาเลยฟ้าทะลายโจรนี่ ผู้ใดสิเอาฟ้าทะลายโจร น้ำมันตับปลา น้ำมันอิหยังก่อ แม่ออกมันบ่กินถือคักได้นี่ กินข้าวแซ่บ ว่าซั่นแม่ออกมันว่า ยายนี่ น้ำมันตับปลา น้ำมัน ฮะ เอาเลยเด้อแม่เด้อ ผู้ใดสิเอาผ้ายันต์เอาเลยเด้อ บูชา 20 บาท เอา สาธุนี่ คุณแม่ลำไพบูชาผ้ายันต์ 20 บาท อนุโมทนาสาธุ หยิบเลยเด้อ ไผบูชาแล้ว คันผู้ใดมันบูชาจะหยิบเอานี่ บุญล้นนี่ ให้ผู้ใดหยิบเอาโลด บุญล้นนี่ บูชาซะก่อนเนาะ ยายสุน มีมาบ้างพี่ เอามาพี้เด้อ ไปสิบูชาผ้ายันต์ ผู้ละ 20 ผู้ละ 20 นี่วางไว้นี่ แม่สุนมาเอาอีกหนึ่งผืนเนาะ อนุโมทนา สาธุ เอาไปเป็นสิริมงคลเด้อ เอาไปค้ำไปคูณ สำหรับผ้ายันต์สิริมงคล เอาไปห้อยไปแขน ห้อยรถ ห้อยไปรถก็ดี ห้อยไปบ้านก็ดี ดีเบิดซุหม่องเนาะ เพราะนั้นไผอยากได้ก็เจริญพร ท่านละ 20 บาทเนาะ เพื่อบำรุงวัดวาอาราม พระศาสนาเนาะ ยายมนต์ ยายมนต์ก็มาเอาอีกผืนหนึ่ง สองแผ่น เอาสองแผ่น วางลงแล้วไปปลดเอาเลย ปลดเอาเลย บูชาแผ่นยันต์เนาะ แผ่นยันต์ เพราะว่าครูบาอาจารย์เพิ่นมาสวดยัดมนต์ให้แล้ว ผู้ใดเอาไปก็สิดี ดีวันดีคืน นี่วางนี่ยาย คุณแม่ สาธุ ไม่ แล้วก็หยิบเอาเลยเด้อ คนละแผ่นละแผ่น สำหรับผ้ายันต์กฐินมงคลเนาะ อนุโมทนา พ่อใหญ่จุด พ่อใหญ่จุดเอาอีกสองแผ่นบ่ โอ้ สาธุ อนุโมทนาเด้อ ให้บุญให้กุศลหลายๆ โยมพุทธิมานก็เจริญพรเลยเด้อ อนุโมทนา อันนี้โยมแม่ เอากี่แผ่น เต่าใหญ่ เต่าใหญ่ 200 บาท 200 บาท เอาผืนหนึ่ง เอาตัวนี้บอก สาธุ สาธุ อนุโมทนาเด้อ สุขกายสุขใจ ร่ำรวยๆ ให้มาเอาบุญไปบูชา ดีมีแฮงนี่ อนุโมทนาเด้อ คุณแม่ สาธุ สาธุ ได้บุญได้กุศลหลายๆ เอามาบูชาพี้เด้อ แผ่นละ 20 บาท พอได้ค่าน้ำค่าไฟเนาะ ต่อยอดวัดวา คุณโยมพุทธิมานเอาอีกห้าแผ่น เอาหยิบมาเลยห้าแผ่น ห้าแผ่นเด้อ 100 บาท อนุโมทนา สาธุ โอ้ โยมแม่เอาอีกกี่แผ่น สองแผ่น 50 บาทเลยเนาะ ไม่ต้องทอน สาธุ ได้บุญได้กุศลเยอะๆ นะ มาทำบุญทำทานในวันนี้ ธงผืนใหญ่เนี่ย 200 เด้อพ่อเด้อ 200 เอาปัจจัยมาวาง เอาปัจจัยมา ปัจจัย อนุโมทนา สาธุ พ่อหมอนเนาะ ธงนั่งมา